안유성. 뭐야? 바빠가지고. 아, 예. 이거 다 시켜야 됐나요? 네. 헤드라이트도요? 헤드라이트 전판넬 라지에다 컨덴서 다 시켜야 될 거. 네. 요 앞에 전판넬 좀 다 시켜야 되고. 네. 현대 차 잘 만들지 않냐? 따시야 맞으면 다 부러지게. 부품 잘 쓰게끔 만들었어. 얘도 똑같이 부러지네. 그냥 케이스가 나가버렸네. 똑같이 다. 영서가 연결 때 하나만. 짧은 거? 저쪽 있을까요? 어. 예? 재영이 어차피 할 거 아니야? 저희 형이 다 섞어 놓으셨다고. 응. 그냥 한 번에 섞어놨어. 잘했지. 근데 이러고 제가 하게 되지 않을까요? 야, 어차피 이거 할 줄 알잖아. 예? 할 줄 몰라? 아니, 검색하면 이거 다 나오는 거라 할 수 아, 있어요. 이거 검색까지 해야 돼? 이거 하려고? 아니죠? 안 해도 돼요. 낮에 되면 괜찮다. 컨덴서만 앞에. 그리고 콘덴서. 에어컨 컨덴서. 에어컨 콘덴서만 주시면 아, 컨덴서 오리. 콘덴서 올리기나
양쪽 봐주시고요. 됐어, 있다. 네. (1029) 어? 1029 1029? 네 지금 1028 1353 어? 1353 1mm 1mm 차이고 1008 아 1005 1005 981 1004 1mm 980 982 8 2 1004 지금 여기가 982야? 네 982? 네 여기 980 1 1mm? 네 여기 1007 1007 여기 1007 영화 응, 딱 거기만 먹었어. 이거 나사 다 줘야 될 것 같은데? 네. 우리 10이냐 이게? 12요. 13인데? 13이에요? 여기 107 하나요? 107 하나? 예. 오케이 74 7 하나지? 예, 7 하나. 10, 7 하나. 7에 오케이 1mm 차이 올라와요. 이대로요. 그래. 이거 오링 시켰니? 네, 오링 시켰어요. 아 세일 나오고
걔가 밑이야. 무거워. 근데 약간 헨다 색깔이어서. 무릎 깎아라고? 난 키 작은데 왜 허리 아파? 검사되지. 진짜 어이가 없네. 오류. 1256 1282 몇? 1257 12 57 57 몇? 1283 1283 네 1254 704 704 704 704 705 네. 오. 별 차이 안 나. 네 698 698 네 지금 몇 시야? 698 699 몇 시야? 1322 1322 네 몇 시야? 1323 23 네 1m 차 1322 됐어. 됐다. 됐어. 많이 돌아왔다. 한다. 친구가 딱 한 번만 보여줘요. 어디 알아서 해봐. 모르겠어. 야, 빨리 와봐. 국선은 안 봤어요, 한 번도. 저는 수인이라니까. 국선도 하긴 하는데.
이따 전화 한번 해봐. 뭐가? 아, 부품. 라이트. 네. 오케이. 좋았어. 전차주 건가 봐요. 우선은. 조수석 씨. 여기 위에 그거 뭐 들어갔나? 커버요. 상단 커버. 그러면 맞는 거고. 행차 잘 맞고. 정리하고. 들어가. 가. 왜 영상 키니까 걸어가세요? 아 됐어. 취소할래. 메시지도 남겼는데 답장이 없네. 나 이거 상판만 줘. 이거. 어떤 거요? 이거 상판. 집에 가서 영상 보고 한일성? 이러는 거 아니야? 여기만 나오는 여기만. 굉장히 오랜만에 듣는다. 나는 처음 들어봐. 맨날 당구장에서 쓰던 얘기였어요. 어우 느낌 좋아. 잠깐만 열어봐. 좋다 말았어. 열어봐. 현대기아차네 씨. 느낌 좋아. 이렇게 올라올 거고. 네. 올라오잖아. 네. 차 맞고 얘는 반바퀴 올라오겠지? 응. 나중에? 지금 나 아무것도 안 돼 있잖아. 됐어. 여러분 일단 가자. 내일 마무리하자. 야호. 부정이 안 됐어. 오케이, 다 잘 맞아. 됐어, 레디. 형 오늘도 공차 한번 달릴까요? 오늘은 사다리 타자. 그래. 하나 더 넣어. 밥 먹고. 응, 밥 먹고. 사다리 아, 오빠는 걸리면 내가 내는 거잖아. 똑같잖아. 아니, 밥 먹고 공차 사다리 타기로 했어. 아니 좋아서 먹는 것도 아니에요? 좋아하지 마. 잠깐만요. 너 있잖아.
너무 오래 걸릴 것 같은데.
우리 밑에 껴야 또. 다음 올려. 그 나도 포함 가져간 거 하나 있어야 돼. 다 들어있어. 웨더스트리 끼면 안 돼. 네. 야, 이거 접시 없는데? 접시 없는데? 끝난 거야? 타이어만